พี่น้องเอ๋ย ฮักกันแล้ว แม่นสิอยู่ฟากฟ้าคนละเขตจังหวัด ก็บ่มีหยังตัดเยื่อใยให้ใจเลียว ใจดวงเดียวไกลหรือใกล้บ่มีไผมาเพิ่มเติม ฮักบ่ลืม ฮักพวกเจ้าเบิดถ้วน คู่สู่คนเด้อ คู่สู่คนเด้อ สิบนิ้วอันไร้แหวนนะครับ สองแขนนบจอกอก ก็ขอกล่าวว่ากราบสวัสดีครับนะครับ ทั้งคุณพ่อคุณแม่ ยายเอื้อยยายอ้าย น้องนุ่งลุงป้าน้าอานะครับ พี่น้องทาง สปป ลาว ตลอดทั้งมิตรหมอแคน แฟนหมอเพลง นักเลงหมอร้อง ญาติพี่น้องหมอพิณ ศิลปินหมอลำ ผู้มักคำผญานำกันเบิดทุกหม่อง กะละแม่นทุกบ่อน ให้คอยคิดคอยแก้ คอยแก้เนาะคอยดึง ให้คอยขุดคอยค้น คอยค้นเนาะคอยค้ำ ให้คอยทำคอยสร้าง อย่าวางใจดอกคอยแล่น ให้คอยอดคอยแหงน ยังสิได้ดอกตอนค่ำ ให้คอยตักคอยต้อน สิเห็นบ่อนดอกแกงปลา ให้คอยวีดคอยสา อย่าเซาดอกวางไว้ คันหากเป็นตาหย่ำ ให้ทำกินดอกฟ้าวฟั่ง อย่าได้นั่งเข้าเมามัวเว้าบ่ดีเด้อ พี่น้องเด้อ อ่ะครับ ช่วงนี้ก็มาพบพ้อกับจารย์ครูพงษ์คนผญา ลูกในบ้าน หวานในกอ อ้อในเหง้า เหล้าในไห ไก่ในกะซุม ซุมพี่น้องบ้านตาเฮา ว่าอยากแปลงขัวข้ามนาทีทองเที่ยวทองมา อยากเป็นพี่น้องเที่ยวยื้อย่องยาม ก็มาเป็นพี่น้องนะครับ นำผญา ภูมิปัญญาแต่พ่อแต่แม่นะครับ มรดกตกทอด ฮีต 12 คอง 14 ฮีตยี่คองเจียง เอามาสืบฮอยตา เอามาว่าฮอยปู่ บ่ให้มันสูญสลายไปจากบ้านของเฮา ซอยรักษาพากันเว้า มูลมังเฮาสิล้ำค่า นี่ละคือคำผญา เศษแห่งเดียว เสี้ยวแห่งห้อง ให้มันก้องทั่วอีสานเด้อพี่น้องเด้อ กะซอยกันนะครับ ผู้ใดมีผญาม่วนๆ อยากจะแต่งเข้ามาร่วมในรายการได้นะครับ หรือเว้าผญาม่วนๆ กะเว้าเข้ามาได้ ก็จะให้เครดิตหรือว่าอัดเป็นเสียงมาเลยนะครับ หรือครูบาอาจารย์อยากเทศน์ธรรมะ บรรยายธรรมะ เทศน์แหล่ ก็สามารถส่งเข้ามาได้ รายการเฮาขอเป็นส่วนหนึ่งในการสร้างสรรค์เผยแผ่นะครับ แล้วก็อนุรักษ์ส่งเสริมสร้างสรรค์ฮีตเก่าคองหลัง ปลูกฝังคุณงามความดีแก่พี่แก่น้อง มาเว้าผญาจาจี้โจ้ย สืบฮอยตาว่าฮอยปู่นำกัน ของกินบ่กินมันเน่า ของเก่าคันบ่เอามาเว้า มันกะหลงมันกะลืม แม่นบ่ เอา มื้อนี้นะครับ ก็สิมาฮอดเรื่องบุญผะเหวดคือเก่า บ่ได้จบเด้ ใกล้จะจบแล้วล่ะ บุญผะเหวดก็ได้ บุญผะเหวดนี่มาฮอดกัณฑ์ที่ 12 แล้ว กัณฑ์ที่ 12 กัณฑ์สักกษัตริย์นะครับ หรือว่าสักกติ เพิ่นว่า บ้านเฮาเอิ้นสักกษัตริย์ก็หกกษัตริย์นั่นล่ะ คือหกกษัตริย์นะครับ ฉัฏฐีนี่แปลว่าหกนะครับ หกกษัตริย์มาพบพ้อกัน เอามาฟังเรื่องฟังราวกัน แล้วก็อานิสงส์ในกัณฑ์ จารย์ครูพงษ์ก็สิเว้าผญาจาจี้โจ้ย พี่น้องก็พินิจพิจารณา บางคนจับได้ก็สิได้ฮู้ในอานิสงส์นำ กัณฑ์นี้กล่าวบ่อนข้อพระเจ้าพ่อกรุงสญชัย ตัดสินใจไปฮับเชิญผะเหวดคืนนครบ้าน เดินทางนาน 1 เดือนดน 23 วันลุเขตย่านพ่อแม่เอ๋ย ฮอดวงกตพวกทหาร บริวารโห่ร้องคะนองลั่นสนั่นเขา อู้ย ปี๊บ ดีใจว่ามาฮอดเขาวงกตละเด้ เวสสันดรมุนีเจ้า บ่ฮู้ข่าวเดาสำเนียง คงเป็นเสียงศัตรูศึก ฮึกเหิมฟังป่าดังก้อง อริของสีพีแคว้น ท้ารบแดนเอาเมืองพ่อบ่น้อ หรือกรรมหยังไผมาก่อ ซวนละออนาถน้อย มัททีสร้อยขึ้นเบิ่งการ พระเวสได้ยินเสียงทหารโห่ร้องป้องข่าวตีฆ้องฮ้องป่าวเข้ามาในเขาวงกต ก็ตกอกตกใจ ก็เลยพากันขึ้นเบิ่งเหตุการณ์ ขึ้นเบิ่งดอยงอยง่าไม้ เข้าไปเห็นทหาร เห็นคน เอ๊ะ กับมัททีแม่นไผน้อ ว่าซั่นตา จากบ่อนเซายอดเขากั้น มัททีอ่านสายตาเห็น เป็นทหารพระราชาพระอัยยโกธาน ทูลเวสสันดรอ้ายพร้อมกันไปต้อนฮับพ่อ คำบ่ปากอยากเว้าต่อ พ้อเห็นกันทรุดเข้าไห้ ไหลปานน้ำแม่นาทีนะครับ ก็มัททีเห็นละ โอ้ย ทหารเมืองสีพีเด้พระเจ้าพี่ ก็เลยเชิญพระเวสไปฮับต้อน ส่วนพระเวสบ่ปันไป แต่พระเวสก็ยืนนั่งเบิ่งเท่าก่อน ยังเครียดอยู่บ่จักเนาะ ก็สิไปเว้าต่อกัน ตอนสำคัญในกัณฑ์นี้พวกนั้นก็พากันมา ทหารเมืองสีพี พระเจ้าสญชัย ผุสดี กัณหา ชาลี มาสิมาเชิญพระเวสกับนางมัทรี ตอนสำคัญในกัณฑ์นี้พร้อมหน้าที่หกกษัตริย์ สญชัยราชกรุงสีพี ผุสดีมารดาป้อน เวสสันดรมุนีนาถ สายสุหัสมัททีฆา ท้าวชาลีนางกัณหา ปู่ย่าหลานลูกสะใภ้ หกกษัตริย์ไห้ฮ่ำฮ้อน คำว่าหกกษัตริย์นี่ก็มีไผแน่ หกกษัตริย์นี่มีพระเจ้ากรุงสญชัย นางผุสดี สองนางผุสดี สามพระเวส สี่มัทรี ห้ากัณหา หกชาลี นี่คือเพิ่นเอิ้นว่าฉากกษัตริย์ ก็คือหกกษัตริย์มาพบพ้อหน้ากัน นั่นน่ะ ถ้วยทหารใจสะท้อน อาวรณ์เบิ่งเทิงสงสาร อัศจรรย์น้ำตาไหลไห้ทั่วเขาระงมฟ้า เทวดาราชาชั้นบันดาลฝนประพรมซา โบกขรพรรษสัตว์พา โทมนาโศกเศร้าบรรเทาสิ้นให้ส่วงคายซั้นแล้วพี่น้องเด้อ ก็คือว่ามาพบพ้อกันละสลบ บ่ได้พ้อกันนาน มาพบพ้อบ่มีคำปากคำเว้าสลบไปเลย ทั้งพระเจ้าสญชัย ผุสดี กัณหา ชาลี พระเวส นางมัทรี ทหาร โห สลบล้มท้าวลงไป ฮ้อนถึงพระอินทร์ เอ๊ะ เป็นหยังแผ่นศิลาคือกระด้าง เหตุจังซี่ ต้องมีคนบุญสุนทานเกิดเงื่อนเกิดราว ลงไปเบิ่ง เล็งทิพยานลงมา อ้าว เห็นพระเจ้ากรุงสญชัย ผุสดี กัณหา ชาลี พร้อมพระเวส มัทรี สลบล้มท้าวมาพบพ้อเจอกันก็เลย บันดาลฝนโบกขรพรรษ คือฝนใบบัว ฝนใบบัวมีสีเหลือง นี่เจ็ดสีลงมา ฝนนี่ตกซุ่มเย็นบ่ท่วมเด้ บ่ท่วม ตกไปบ่ท่วมคือฝนเฮาเด้ บ่มีอันกรมอุตุประกาศก่อนเด้ ตกโลด ตกด้วยฝนทิพย์นะ ฝนตกลงมาก็เฮ็ดให้กัณหา ชาลี พระเวส พระเจ้าสญชัย นางผุสดีตื่นขึ้นมาพ้อกัน เรื่องราวที่เป็นเรื่องของพระเวสมาจากฝนโบกขรพรรษเนี่ย ฝนใบบัวเนี่ย ไผอยากเปียกก็เปียก ไผบ่อยากเปียกก็บ่เปียก พระพุทธเจ้านำช่วงฝนโบกขรพรรษตกในสมัยของพระพุทธเจ้า พระพุทธเจ้าช่วงไปโปรดเสด็จพ่อพระเจ้าสุทโธทนะพระประยูรญาติ แสดงอิทธิปาฏิหาริย์ให้พวกกัน พระประยูรญาติเบิ่ง ฝนโบกขรพรรษตกมาพวกนั้นเลย พระสงฆ์ก็เลยเกิดความอัศจรรย์ บ่เคยเห็นฝนเนี่ย พระพุทธเจ้าก็เลยเล่าเรื่องพระเวสย้อนฝนโบกขรพรรษในสมัยพระเวสก็เคยเกิดแล้วเทื่อนึง พระเวสสันดรเนี่ย ฉะนั้นพระสาวกก็เลยทูลให้พุทธเจ้าทรงเล่าเรื่องพระเวส ฉะนั้นพระเวสเนี่ยออกจากปากพระพุทธเจ้าย้อนฝนโบกขรพรรษนี่ นั่นน่ะ เอามาฟังบัดนี้นี่ ความเป็นไปเป็นมาในกัณฑ์นี่ก็คือหกกษัตริย์มาพบพ้อกันอยู่เขาวงกตสลบไป ฝนโบกขรพรรษพระอินทร์นิรมิตตกลงมา ซื่นขึ้นมาก็มาพบมาพ้อกันนะ ในกัณฑ์ของกัณฑ์หกกษัตริย์นั่นน่ะ มาฟังอานิสงส์บัดนี้ อานิสงส์ไผจับได้กัณฑ์นี่ ได้บูชา ได้ฟังก็แล้วแต่สิมีอานิสงส์จังซี่ หกกษัตริย์กัณฑ์นี่มี 36 พระคาถา ไผบูชาอานิสงส์ส่งผลเป็นคนได้ อายุวัยยืนยาวล้น อุบลวรรณผิวพรรณคอง พ่อแม่เอ้ย สุขะมวลบ่มัวหมอง กำลังของพละกล้า การทางหน้าทรงเจริญ ผลพบพานบ่ย่านเยิน เทิงทบทอกองพลา คือราชาหกกษัตริย์เพิ่นพัดพายังมาพ้อ ข้อคิดธรรมยามจากย้ายเสีย อย่าเสียใจต้องคืนเก่า โลกนี้แคบบ่โดนคาว เฮาต้องพบพ้อหน้า สิขวมฟ้าอยู่กะเห็น ยามสำคัญพลัดพรากเว้น จากเป็นซาน้ำใจใส จากยามตายน้ำตา ทุกข์ห่างลาเป็นแนวนี้ สมควรมีอภัยบ้าง วางความผิดอย่ากีดห่าง ถึงเคียดหยังซังอีหยังต่าง หัดปล่อยวางจางบาดหน้า บัดเวลาให้ส่วงเซา สี่ตีนยังพลาดก้าว บัณฑิตเผ่ากะยังเผลอ ขี้ไก่กือยังตกลาง แม่นระวังยังเป็นได้ ควรอภัยให้กันแก้ ลบรอยแผล ยกโทษเรื่อง วิสัยปราชญ์ ผู้ปราดเปรื่อง ยามขุ่นเคืองบ่ผูกไว้ อภัยให้แก่กันเด้อพี่น้องเด้อ ก็คือความหมายในกัณฑ์นี่ ผู้ใดจับได้ก็แล้วแต่สิมีอายุยืนยาว นั่นน่ะ ผิวพรรณวรรณะผ่องใสสง่างาม สิ่งใดที่พลัดพรากไป ก็สิได้พบได้พ้อคือกันกับหกกษัตริย์นี่ จากกันไปหลายเดือนหลายปีก็มาพบมาพ้อกันอีกคือเก่า สิ่งใดที่เฮาปรารถนาอยากได้ มันก็สิสมความมุ่งมาดปรารถนา สิ่งใดที่เฮาอยากพบอยากพ้อ ได้ดังจิตคิดได้ดังใจ เว้าง่ายๆ และก็ข้อคิดในกัณฑ์นี้ให้อีหยังแหน่ ก็คือคนเฮา พรากก็มีวันพบ จากก็มีวันเจอ จากกันยามเป็นได้เห็นน้ำใจ เพิ่นว่า จากกันยามตายได้เห็นน้ำตา อันนี้อาจารย์ครูพงษ์มักเอาไปเว้าในงานศพตั๊ว จากกันยามเป็นก็ได้เห็นน้ำใจ จากกันยามตายก็ได้เห็นน้ำตา การให้อภัยควรจะให้กัน เพราะให้โดยบ่ต้องเสียเงินเสียคำเสียสิ่งเสียของ ก็คือให้อภัย เป็นเหตุให้ลบความผิดหมองใจกัน อยู่นำกันอย่างมีความสุข พี่น้องเฮา ผัวเมีย เฒ่าแก่ พ่อแม่ ลุงป้าน้าอา ก็ต้องจักให้อภัย อย่าสิเอาคำน้อยๆ มาเคียดมาขม ต่ออยู่กันนำไปบ่โดน บ่ได้ฮอด 1,000 ปีก็ตายบ่แฮงแล้ว ก็ต้องรู้จักให้อภัยกัน อภัยกันไว้ดีกว่าซังกันเนาะ สี่ตีนยังฮู้พลาด นักปราชญ์ยังฮู้ผิด บัณฑิตยังฮู้เผลอ เพิ่นว่า สี่ตีนยังรู้พลาด นักปราชญ์ยังถูกเตือน ไส้เดือนยังตกบ่อ คนรูปหล่ออย่างจารย์ครูพงษ์ก็ยังบ่มีเมีย นั่นเด้เขาว่า โอ้ย บัดสิเว้าเนาะ เว้าเข้าข้างเจ้าของขนาด ก็ให้เว้าเนี่ย มีผู้ใดหย่องเนาะ เอาต่อ ต่อ ต่อ ความผิดพลาดเนี่ยเป็นเรื่องของมนุษย์ แต่ว่าการให้อภัยเป็นวิสัยของเทวดา จึงรู้จักให้อภัยกัน นั่นน่ะ พี่น้องเฮา คนเฮามันผิดพลาดกันสู่คน รู้จักเอาอดีตเป็นบทเรียน เอาความเพียรเป็นกำลัง เอาความหวังเป็นกองเชียร์ เอาหยาดเหงื่อเป็นเอ็มร้อย แต่อย่าหลงเอาเมียน้อยเป็นเอ็ม 150 เป็นหยัง เดี๋ยวจะเจอ M16 เมียหลวงตายห่าพอดี ตายติ ตายตั๊วเนาะ เมียหลวงจับได้ เห็นบ่ ข่าวๆ กัน ย่องบางเมียน้อยอยู่นั่น บ่เห็นตันติ จั่งซั้นเนาะ เอา กัณฑ์นี่ก็จบลง ให้ข้อคิดพี่น้อง แล้วก็อานิสงส์นำ ให้พี่น้องให้ฟังนำกันม่วนๆ ผู้ใดได้ฟังแล้วก็บ่ต้อง ลางเทื่อบ่มีโอกาสได้ไปฟังนำวัดนำวาเนาะ จั่งซั้นล่ะ ก็ฟังนำเพจของจารย์ครูพงษ์เอา เอาว่าสิเป็นผญาจารย์ครูพงษ์ในช่องติ๊กต็อก ช่องเฟซบุ๊ก หรือว่ายูทูบก็แล้วแต่ ขอบพระคุณพี่น้องที่กดไลค์กดแชร์ มีน้ำจิตน้ำใจ ถืกใจก็กดไลค์นะครับ ถืกใจก็กดแชร์ให้นำแหน่ อย่าถิ่มอย่าปากัน เบิ่งแยงแพงกันเด้เนาะ เป็นพี่เป็นน้องไปพุ้นกินปลามาพี้กินข้าวไปพุ้นนั่งเว้ามาพี้นั่งจ๋าเนาะ เอา ประกาศให้ท่านพระครู ใกล้สิฮอดบุญเพิ่นละเด้ วันที่ 30 เมษา 2568 นะครับเนาะ เป็นงานสมโภชพระประธานหลวงพ่อคำใส แล้วก็เป็นบุญบ้านนำ ที่วัดราษฎร์สามัคคี บ้านคำปลาหลาย ตำบลคำปลาหลาย อำเภอเมือง จังหวัดมุกดาหาร ของท่านพระครูสุวรรณพัฒนาโชติ เจ้าคณะตำบลคำปลาหลาย พระนักพัฒนาเด้นี่ พระปริญญาเด้นี่ ปริญญาโทเด้นี่ บ่ธรรมดา จะไปเป็นโฆษก จารย์ครูพงษ์ก็จะไปร่วมเป็นโฆษก ได้ยินว่าพี่น้องทาง สปป.ลาว ก็สิมาเอาหนังสือมาพบพ้อกันนั่น เอา ก็ดีใจเนาะ ไปกินข้าวฮ่วมพา ปลาฮ่วมถ้วย กล้วยฮ่วมหวี ไปพุ้นกินปลามาพี้กินข้าว ไปพุ้นนั่งเว้ามาพี้นั่งจ๋าเนาะครับ เว้าม่วนหัวม่วนกัน คนบ้านเฮา ยามมีบุญศีลกินทานก็ไปซอยกัน คนละไม้คนละมือนี่ล่ะ เพิ่นว่าบุญมีแล้วแนวดีป้องใส่ บุญบ่ให้แนวฮ้ายแล่นโฮม บุญแปงสันปันบ่อนได้มาพบ บารมีภายหลังจั่งได้เวียนมาพ้อ บุญนี่มันเฮ็ดให้คนมาพ้อกัน คันบ่มีบุญบ่ได้พ้อกันเด้ ทุกอย่างมันบ่แม่นเรื่องบังเอิญ ต้องมีบุญซักนำ เคยเฮ็ดบุญร่วมสาดตักบาตรร่วมกัน ปลูกต้นไม้ร่วมต้น สร้างกุศลร่วมกัน จั่งจองจั่งหน่าวมา เป็นบุพเพ เป็นโชคชะตา เป็นวาสนา ได้มาพบมาพ้อ ได้ซังกันก็ย้อน อันนี้คือกัน ได้มีกรรมต่อกัน นั่นมันเป็นเรื่องของจริง ฉะนั้นมีโอกาสก็จงทำคุณงามความดีเนาะ การทำดีถูกดีนั้นมีค่า การทำดีถูกเวลาค่ามหันต์ การทำดีถูกบุคคลผลอนันต์ การทำดีด้วยความหมั่นนั่นแหละดี แล้วก็พี่น้องถามเรื่องหนังสือก็ขอเว้าประกาศ หนังสือก็ยังอยู่สองเล่ม เล่มแรกนี่เป็นหนังสือผญา เกี่ยวกับผญาปริศนาธรรม ตรงโตยผญา แล้วก็ผญาบทกลอน แล้วก็มีผญาอวยพรแหน่ บ่หลาย แต่เล่มที่สองที่เฮ็ดออกมานี่เป็นผญาอวยพรทั้งบทกลอน แล้วก็ผญากลอนต่างๆ รวบรวมเอาไว้เรียบเรียงนะครับ เอาไว้ให้พี่น้องไปใส่ในงานบุญศีลกินทาน ส่วนเล่มที่สามเนี่ย น่าจะเป็นเดือนพฤษภาก็จะได้ออกให้พี่น้องนะครับ เกี่ยวกับงานศพ บ่ว่าสิเป็นงานพิธีรดน้ำศพ คำขอขมา งานสวดอภิธรรม คำอาราธนาอภิธรรมต่างๆ แล้วก็วันฌาปนกิจศพ บทกลอนต่างๆ ขั้นตอนการแต่งประวัติผู้วายชนม์เฮ็ดจั่งใดจั่งใด อาจารย์ภูพงษ์ก็บอกดอก จะมีกับบทกลอนต่างๆ ที่เรียบเรียงเอาไว้ ให้พี่น้องเอาไปใช้ บทกลอนในงานพระราชทานเพลิงศพก็มี งานนั้นต่างๆ พ่อตายแม่ตายใส่กลอนใดล่ะ คนส่วนมากจั่งใดเนี่ย เดือนหน้าพี่น้องรอจักคราวซะเด้อ เอ้า มื้อนี้เวลาเบิด เบิดเวลา บ่อยากจากพวกเจ้า เวลากำมาไล่ บ่อยากไปจากพวกเจ้า เวลานั้นก็ไล่หนีก่อน สิมลาพาจาก ก็ให้พี่น้องทุกท่านทุกคน มีสุขภาพพลานามัยที่แข็งแรง สุขกับมั่งฮั่งกับมีนะครับเด้อ ไกลกันแล้วบ่มีแนวเว้าต่อ ฝากแม่พ่อเอาไว้วันหน้าสิต่าวมา ไกลกะไกลตั้งแต่หน้าวาจา บ่ได้ไกลเป็นอื่นเด้อพี่น้องเด้อ ทุกวันคืนคิดฮอดเจ้า อยากมาเว้าเล่าผญา ไกลมื้ออื่นสิไกลท่อโป้มือกะตามแล้ว ไกลมื้อฮือสิไกลท่อดอกนิ้วก้อย ไกลมื้อเล็กมื้อน้อย โตข้อยกะสิต่าวมาเว้าคือเก่านั่นล่ะ คันบ่ฮักพวกเจ้าเอาเงินจ้างกะบ่มา กะย้อนฮักพี่น้อง ฮักมูลมังสังขยาเฮาล่ะ จั่งมาเว้าผญาจีโจยนะครับเนาะ เอ้า ร่ำรวยตลอดปี โชคดีตลอดไป สวัสดีครับ